한 언덕에 까마귀들이 무리지어 살고 있었습니다 하지만 한 마리의 까마귀는 동기들과 어울리지 못했습니다 이 까마귀는 자신이 까마귀인 것에 불평했습니다 다른 까마귀들은 그를 타일렀습니다 우리가 까마귀로 태어난 건 당연한 거야 친구야, 알았으면 불평은 그만하고 까마귀로서 잘 살 궁리나 해야지 하지만 까마귀는 불평만 반복했습니다 나는 왜 이런 까마귀로 태어난 걸까? 깃털이 너무 새까맣고 광택도 안 나잖아 옆 동산의 홍관조들은 기쁠 거야 깃털도 우리 같은 까마귀들보다도 아름답다 보니 사람들이 우리보다도 좋아하잖아 끊임없이 계속 불평만 한 까마귀는 무리를 떠나야겠다고 생각했습니다 까마귀는 홍관조들을 찾아갔습니다 여러분, 여러분과 함께 살고 싶어요 그러니 저를 동료로 받아주시겠어요? 하지만 홍관조들은 들은 채도 하지 않았습니다 그러나 그는 포기하지 않고 부탁했습니다 Please, Cardinals He said Let me stay here. I am begging you 제발, 나를 여기서 함께 살게 해줘요 이렇게 부탁할게요 깍깍깍 When the raven made his noise, Cardinals watched him and tweeted Mr. Raven, you are different to us, don't you? Your voice looks very different than us We will not let you live with us So you should get the hell back to where the ravens live They said However, the raven begged again Then the angry cardinals began to pluck the raven's feathers and kicked him out 까마귀가 자기 소리를 내며 울자 홍관조들이 그를 쳐다보며 말했습니다 이 놈, 까마귀야 내 놈은 우리랑 허벌나게 다르잖아 넌 울은 소리도 우리랑 다르고 생김새도 열나 다르다고 너를 우리 무리에 끼워줄 수 없으니까 어서 까마귀들이 있는 곳으로 돌아가려 하지만 까마귀는 되풀이해서 부탁했습니다 그러다가 화가 난 홍관조들은 까마귀의 깃털을 뽑아버리고 무리에서 내쫓고 말았습니다 He had to come back where he lived but his comrade ravens did not let him rejoin the flock Fool, you went to see the cardinals because you didn't like us But you want us to back again like that, not this time We don't like you as you hate us Get the hell out The raven kicked out from his comrades and had to move around all by himself until he died, forever 까마귀는 결국 자기 무리로 돌아와야 했습니다 하지만 그게 아니었습니다 다름 아니라 동지들도 자신들을 버리고 간 그를 받아주지 않아서입니다 흥, 너는 우리랑 살기 싫다고 홍관조들을 찾아갔잖아 그런데 이제 와서 널 다시 받아달라고 뻔뻔한 소리 내가 우릴 싫어하는 것처럼 우리도 이제 널 싫어한다고 어서 저리 가! 동지들에게서도 쫓겨난 까마귀는 결국 세상을 떠날 때까지 여기저기로 떠돌아다니게 되었습니다 자! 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 자!